إن الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙަ މި ސިލްސިލާގެ ތެރެއިން އެންމެ ފަހުން އަޅުމެން ވާހަކަ ދައްކަމުން ގޮއްސަ ވާނީ އަލްޣައްފާރު މި އިސްމުފުޅާ ބެހޭގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަފުއްސަވާ، މީސްތަކުންނަށް މަޢާފް ކުރައްވާ، އަދި އަޅުތަކުން އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށްޓަކާ އަޅުތަކުންނަށް ފުރުޞަތު ދެއްވާ ރަސްކަލާނގެ. މި އިސްމުފުޅުގެ މާނަޔާއި، މި އިސްމުފުޅުގެ ދަލީލުތައް އަޅުގަނޑުމެން ކުރީގަ ވާނީ ކިޔާފަ. އެންމެ ފަހުން ވާހަކަ ދައްކަމުން ގޮއްސަ ވާނީ، މި އިސްމުފުޅަށް އީމާންވާ މީހުންގެ ކިބާގަ ހުންނަ އަސަރުތަކާ ބެހޭގޮތުން. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކި ނުކްތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ކުރަމުންދާ ފާފަތަކާ އެކުގަ އެކަލާނގެ ޢަޒާބު، އެކަލާނގެ ޢުޤޫބާތް އަވަސްވެ ތިބާޔާ ލާގެންފާ ނުވުން އެއީ ފަހަރެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ޢަމަލުތަކުގެ މައްޗަށް ބައްލަވާ ވޮޑިގެން ނުވަނީ ކަމަށް، ނުވަތަ ތިބާޔަކީ ނުބައި މީހެއް ނޫން ކަމުގެ ދަލީލެއް ކަމުގަ ނުބަލާށި. އެހެނީ އެކަލާނގެ މީހާ އުރެދޭ ޙާލަތުގަވެސް އެކަލާނގެ ނިޢުމަތްތައް އިންސާނާ އެބަ ދެއްވި. އޭނާ އުރެދޭ ޙާލަތެއްގަ އޭނާގެ މައްޗަށް ދުނިޔެ ހުޅުވިއްޖެ ކަމުގަ ވާ ނަމަ، އެއީ ވަރަށް ބޮޑު އިންޒާރެއް. އެއީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ، فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء. އެބައިމީހުންނަށް ހަނދާންކޮށްދެވުނު ކަންތައްތައް، އޭގެ މާނައަކީ ދީނުގެ ފަރާތުން ވަޢުޡާ ނަޞޭޙަތާ އިރުޝާދު ދެވުނު ކަންތައްތައް އެބައިމީހުން ހަނދާން ނައްތާލި ހިނދުގަ، فتحنا عليهم أبواب كل شيء. ދެން ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ހުރިހާ ކަމެއްގެ ދޮރުތައް ހުޅުއްވައިދެއްވި. މީހާޔަށް ނަޞޭޙަތްދެވި، އިރުޝާދުދެވި، ތެދުމަގު ކިޔާދެވި، ތަޤްވާގެ މަގުތައް ބަޔާންކޮށްދެވި، ކޮބާކަން ރަނގަޅު، ކޮބާކަން ނުރަނގަޅު، ހެޔޮ ގޮތަކީ ކޮބާކަން ބަޔާންކޮށްދެވުމަށްފަހުގަ ދެން އެގޮތް މީހާ ހަނދާން ނައްތާލާ، އެގޮތުން މީހާ މޫނު އަނބުރާލީމަ، ދުނިޔޭގެ ހުރިހާ ތަނަވަސްކަމާ ފަސޭހަކަމުގެ މަގުތަކުގެ ދޮރުތައް ތިމަން ރަސްކަލާނގެ އޭނާއަށްޓަކާ ހުޅުއްވައިދެއްވި. ނުބައިވެގެން އަނެއްކާ އިތުރު އިމްތިޙާނެއް އޭނާ ކުރި. حتى إذا فرحوا بما أوتوا، ދެން އެބައިމީހުންނަށް އެ ދެވުނު، އެ ދެއްވުނު ނިޢުމަތްތަކާ މެދު އެބައިމީހުން އުފާވެ، ބޮޑާވެ، އޭގެ މައްޗަށް އެބައިމީހުން ބޮޑާވެ ހިނދުގަ، أخذناهم بغتة، ތިމަން ރަސްކަލާނގެ ކުއްލިއަކަށް، ތިމަން ރަސްކަލާނގެ ޢަޒާބުން އެބައިމީހުން ހިއްޕަވަން. އެހެންވީމަ އޭނާގެ ވިސްނުމަކަށް ވެފަ އޭނދީ ދީނީ ގޮތުން ހެޔޮ ގޮތާ އިރުޝާދުތައް ދެވެމުން ދިޔަ ހިނދުގަ، އެ އިރުޝާދުތަކާ ނަޞޭޙަތްތައް ބޮލާލާ ޖެހީމާ ވެސް، އޭނާޔަށް އިތުރު ދަތިކަމެއް ނައިސް، އިތުރު ތަނަވަސްކަމާ ފަސޭހަކަން އައި އައުން އެއީ ކޮންމެހެން ހެޔޮކޮށް އުޅުމަކީ މުހިއްމު ކަމެއް ނޫން ކަމަށް. ތިމަންނަ މި އުޅޭ ގޮތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ގޮތެއް ނޫން ކަމަށް ނޫނިއްޔާމު، ނުބައިކޮށް އަދި އުޅުނަސް، ނުބައިކޮށް އުޅުނަސް އެކަމަށް ޖަޒާ ދެއްވާ ކަލަކު ވޮޑިގެން ވެސް ނުވާ ކަމަށް ހިތަށް އަރާ، އޭގެ މައްޗަށް އޭނާ ބޮޑާވެ ހިނދުގަ، ކުއްލިއަކަށް ތިމަން ރަސްކަލާނގެ އޭނާ ޢަޒާބުގަ ހިއްޕަވަން. އެ ހިސާބުން މާޔޫސްވެ ގޮތް ހުސްވެފަ މީހެއްކަމުގަ އޭނާ ވެގެން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގިނައިން ޢަފޫ ކުރައްވާ، ފާފަ ފުއްސަވާ، އަލްޣައްފާރު، އަލްޣާފިރު، އަލްޣަފޫރު ކަމުގަ ވީ ހިނދުގަ، ތިބާ އެކަލާނގެ، ތިބާގެ ފާފަތަކުގެ މައްޗަށް ޢަޒާބުން ނުހިއްޕަވާ، ތިބާ ނިވާކޮށްދެއްވާފާ ނިވާކޮށްދެއްވުން، ފޮރުއްވާފާ ފޮރުއްވުން އެއީ ފަހަރެއްގަވެސް އޭގެ މައްޗަށް ތިބާ ބޮޑާވެ، އެކަލާނގެ މަގުން ތިބާ މޫނު އަނބުރާލުމުގެ ވަސީލަތަކަށް ނުހަދާށޭ. މީހާއަށް ތަނަވަސްކަމާ މުއްސަނދިކަން ލިބުން، ނުބައި މަގެއްގަ އޭނަ ހުއްޓާ އޭނާއަށް ކަންކަން ތަނަވަސްވަމުން ދިއުން އެއީ ފަހަރެއްގަވެސް އޭގެ މައްޗަށް ޢަޒާބް ދެއްވާ ކަލަކު ވޮޑިގެން ނުވާކަމުގެ ދަލީލެއް ނޫން. އަދި އެއީ އޭނާ އެކުރާ ކަންތައްތަކާ މެދުގަ ﷲ ރުހިވޮޑިގެންވާ ކަމުގެ ދަލީލެއް ވެސް ނޫން. އަދި މީހަކަށް މުޞީބާތެއް ކުރިމަތިވުން އެއީ އޭނާ އެހުރި ގޮތް އެއީ ﷲ ރުހިވޮޑި ނުގަންނަވާ ކަމުގެ ދަލީލެއް ވެސް ނޫން. ދުނިޔެއަކީ އިމްތިޙާނެއް، އިމްތިޙާނު ޖެހޭ ހެޔޮ މީހުންނާ ނުބައި މީހުންނަށް ވެސް. އެކަމް މީހާ ނުބައިކަމުގަ ދެމިގެން ދާ ހިނދުގަ އޭނާޔަށް ދުނިޔޭގެ ތަނަވަސްކަން ހުޅުވިގެން ދިއުމަކީ އެއީ އިންޒާރެއް އޭނައަށް. އިންޒާރެއް އެއީ އޭނާ އެގޮތުގަ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްލި ގޮތަކަށް އޭނާ އެ ނިޢުމަތުން މަޙްރޫމް ކުރައްވާ، ތައުބާގެ ފުރުޞަތުން ވެސް އޭނާ މަޙްރޫމް ކުރައްވާ. އެހެންވީމަ، މި އިސްމުފުޅަށް ޙަޤީޤަތުގަ އީމާންވާ މީހަކު މިދެންނެވި ކަންކަމުގެ މައްޗަށް ބަރޯސާވެގެން އޭނާ ނުހުންނާނެ. ތިންވަނަ ކަމަކީ، މީހުން ތިމާޔާ މެދުގަ ދައްކާ ވާހަކަ. ތިމާއަކީ ވަރަށް ރަނގަޅު މީހެއްކަމާ، ތިމާއަކީ ވަރަށް ހެޔޮ މީހެއްކަމާ، ވަރަށް ދީންވެރި މީހެއްކަމާ، ވަރަށް ޞާލިޙު މީހެއްކަމާ، ވަރަށް އީމާންތެރި މީހެއްކަމާ، މީސްމީހުން ތިމާޔާ މެދުގަ އެ ސިފަކުރާ ރަނގަޅު ސިފަކުރުންތަކުގެ މައްޗަށް ބަރޯސާވެގެން ވެސް ނުވާ. މީހާގެ ހަގީގަތަކީ ތިމާޔާ މެދުގަ މީހުން ދައްކާ ވާހަކައެއް ނޫން. މީހާގެ ހަގީގަތަކީ ތިމާޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ ރިވެތި މުޢާމަލާތުގެ ހަގީގަތް. އެކަލާނގެ ރަޙްމަތުން ތިމާ ކުރާ ފާފަތައް އެކަލާނގެ ވަނީ ވަންހަނާކޮށްދެއްވާފަ، ނިވާކޮށްދެއްވާފަ. އެ ނިވާކޮށްދެވުމުގެ ނިޢުމަތުގެ އަލީގަ މީސްތަކުން ތިމާޔަށް ސަނާ ކިޔުމަކީ އެކަލާނގެ ވަންހަނާކޮށްދެއްވާފަވާ ފާފަ އެއީ ފާފައެއް ނޫންކަމުގެ ދަލީލެއް ނޫން. މީ ވަރަށް މުހިންމު ނުކުތާއެއް އަޅުގަނޑު ވިސްނާލަންޖެހޭ. އެއީ އާންމުކޮށް މީހުން ވަރަށް ކުރާ ހިތްވާ، އަޑުއަހާ ހިތްވާ ކަމެއް އެއީ މީސްތަކުން އޭނައަށް ސަނާޔާ ތަޢުރީފް ކިޔުމަކީ. އަދި މީސްތަކުން ތިބާޔަކީ ހެޔޮ މީހެއްކަމުގަ، ރަނގަޅު މީހެއްކަމުގަ، ޞާލިޙު މީހެއްކަމުގަ ބުނާ ބުނުން އެއީ ބައެއް ފަހަރަށް އޭގެ މައްޗަށް ބައެއް މީހުން ބޮޑާވާ ކަމެއް. ތިމާޔަކީ ރަނގަޅު މީހެއްކަމަށް އޭނަ ގަބޫލު ކުރާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތައް އެކި ދަރަޖާގެ ކަންކަން ސިއްރިއްޔާތުގަ އޭނާ ކުރަމުން ދާއިރުގަ، އޭނާ އެ ކަންކަމާ މެދުގަ ވަނީ ޣާފިލުވެފަ. ﷲ ގެ ނިޢުމަތުގެ މައްޗަށް އޭނާ ބޮޑާވަނީ. އެ ނިޢުމަތެއް ކޮބާ؟ އެއީ އަޅުގަނޑުމެން ކޮންމެ އިންސާނެއްގެ މައްޗަށް ވެސް އެންމެ ބޮޑު ނިޢުމަތް އެއީ ﷲ އަޅުގަނޑުމެން އުރެދޭ އުރެދުންތަކާ އެކުގަ ވެސް އެކަލާނގެ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވާ، ރައްކާތެރިކޮށްދެއްވާފަވާ ރައްކާތެރިކޮށްދެއްވުން. އަޅުތަކުންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވާ، ފޮރުއްވާ ދެއްވާފަ، ފޮރުއްވާ ދެއްވާ. އެއީ، އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކީ، އަޅުގަނޑުމެން އެކުރާ ކަންތައްތަކާ އެކުގަ، މީސްތަކުންގެ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟީޙަތް ކުރައްވާ ފަރާތެއްކަމުގަ ވެއްޖިއްޔާ، ހަމަ އެކަކަށްވެސް އެކަކު ކުރިމަތީގަ ނިކުމެ ވާހަކަ ދައްކާކަށެއް ނުކެރޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެކަލާނގެ ނިވާކޮށްދެއްވާފަ، ނިވާކޮށްދެއްވާ. އެހެންމަ ތިބާގެ ފަރާތުން އަނެކުންނަށް ނޭނގޭ ކަންކަން، ތިބާ ކުރާ ފާފަތައް ސިއްރިއްޔާތުގަ އަރާގަންނަ ކަންކަން، އަނެކުންނަށް ނޭނގި ތިބާގެ ބޭރުފުށުން ފެންނަ ކަމަކަށް ތިބާޔަށް ކުރާ ތަޢުރީފު އެއީ، ތިބާގެ ހަގީގަތްކަމުގަ ތިބާ ގަބޫލުކޮށްގެން ނުވާ. އެއީ ﷲ ގެ ނިޢުމަތް ތިބާޔާ މެދުގަ. އެއީ އެ ފާފަތައް މަތީގަ ތިބާ ދެމިހުރުމުގެ ވަސީލަތެއްކަމުގަ މަގެއްކަމުގަ ހަދާގެން ނުވާނެ. ތިބާގެ ހަގީގަތް އެންމެ ބޮޑަށް އެނގޭނެ ފަރާތަކީ ތިބާ އިންސާނުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހަގީގަތް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ. އެހެން ފަހަރެއްގަ ވެސް އަޅުގަނޑުމެން ނުވާނެ މީސްތަކުން އަޅުގަނޑުމެންނާ މެދުގަ ކިޔަމުންދާ ސަނާޔާ ތަޢުރީފު އެއީ ހަގީގަތެއްކަމުގަ ދެކިގެން. އަޅުގަނޑުމެން ހަގީގަތް އަޅުގަނޑުމެން އެނގޭ. އޭގެ މައްޗަށް އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހެނީ، އަޅުގަނޑުމެން ހިސާބު ކުރެވޭނީ އޭގެ މައްޗަށް. އަދި އެކަންކަމުގެ މައްޗަށް އުފާކުރާ، އެކަންކަމުގެ މައްޗަށް ބޮޑާވާ ބައެއްކަމުގަ ނުވާނެ. ހަގީގަތުގަ ﷲ އީ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ކަމަށް އީމާންވާ މީހަކު. އެއީ ފާފަ ފުއްސަވާ ކަލެއްކަމުގަ ވޮޑިގެންވުމުގެ މާނަޔަކީ، ގިނަގިނައިން ފާފަ ފުއްސަވަން އެދި ދުޢާ ކުރުން، އިސްތިޣްފާރު ކުރުން. ފަހަރެއްގަވެސް އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ކަލެއްކަމުގަ ވީތީ އަޅުގަނޑުމެން ފާފަ ކުރުމެއް ނޫން. ފާފައިގަ ދެމިތިބުމެއް ނޫން. އެއީ ފާފަ ފުއްސެވުމަކީ ނިޢުމަތެއް. އެކަށީގެންވަނީ ގިނަގިނައިން އެ ނިޢުމަތަށް އަޅުގަނޑުމެން އެދުން ދެންނެވުން އެކަލާނގެއީ ފުއްސަވާ ވޮޑިގެންވާ އިލާހުކަން ޤަބޫލުކޮށްގެން. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، الحمد لله أنه ليس للذنوب رائحة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަމޭ ފާފައިގަ ވަހެއް އެކަލާނގެ ނުލެއްވި ކަމަށްޓަކައި. ވިސްނަވަޑައިގަންނަވާ ވިދާޅުވަވާ. އަޅުގަނޑުމެން ކުރާ ފާފަ އެއީ އޭގަ ވަހެއް ހުންނަ އެއްޗެއްނަމަ، އަޅުގަނޑުމެން އެއްވެސް އިންސާނަކަށް އަނެއް އިންސާނަކާ ކައިރިވާކަށް ނުކެރޭ. އޭނަގެ ގައިގަ ދުވާ ނުބައި ވަހުން. އަޅުގަނޑުމެން ދައްކާ ވާހަކަތަކުގަ ހުންނަ ފާފަ، އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ ކުރާ ޢަމަލުތަކުގަ ހުންނަ ފާފަ، މިއިން ކޮންމެ ފާފަޔަކީ އޭގަ ވަހެއް ހުންނަ އެއްޗެއްކަމުގަ ވާނަމަ، އެއްވެސް އިންސާނަކަށް އަނެއް އިންސާނެއް ކުރިމަތީ ކައިރީގަ ހުއްޓޭކަށް ނުކެރޭނެ. އަދި ކިއެއްތަ އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢު، މުޅި މާހައުލު ވާނީ ކިސަޑުވެފަ، އަޅުގަނޑުމެން ކުރާ ފާފަތަކުގެ ސަބަބުން. މީހާ އަނެކާޔާ ކައިރިވެލީމަ، އޭނާގެ ފާފަތަކުގެ ވަސް އަނެކާޔަށް ދުވާނަމަ، ކިހާ ނިކަމެތި އިންސާނެއްކަމުގަ އިންސާނާ ވާނެތަ؟ އެކަމަ އެ ފާފައިގެ ވަހެއް ނެތަސް، އެ ފާފައިގެ އަސަރު އޭނާގެ ފަތްފުށްތަކުގަ ލިޔެފަވާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިންސާނާ ފޮރުއްވާ ނިވާކޮށްދެއްވާފަ. ރީތި ސިފައިގަ އިންސާނާ ލައްވާފަ. އަނެއް އިންސާނާ ކުރިމަތީގަ ނިކުމެ ހީ ސަމާސާކޮށް ވާހަކަ ދައްކާލެވޭ ފަދަ ނިޢުމަތެއް އޭނަ ލައްވާފަވަނީ އެ ފާފައިގެ އަސަރާ އެއާ ޤިޔާމަތްދުވަހު އޭނާ ބައްދަލު ކުރަން ޖެހޭއިރު، އެކަލާނގެ އެކަން ދެނެވޮޑިގެންވާ. އެހެންވީމާ، ޙަސަނުލް ބަޞްރީ ވިދާޅުވަނީ، ﷲ އަށް ޙަމްދު ހުއްޓޭ އެކަލާނގެ ފާފައިގަ ވަހެއް ނުލެއްވި ކަމަށްޓަކާ. އެހެންނަމަ އަޅުގަނޑުމެން އެންމެން ފަޟީޙަތްވެ ހަލާކުވެދާނެ އަޅުތަކުން ކުރިމަތީގަ އެ ފާފަޔަކީ ވަހެއް ހުންނަ އެއްޗެއްކަމުގަ ވާނަމަ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، فإذا حسنت السرائر أو فإذا حسنت السرائر، މީހާގެ އެތެރެފުށް ރީތިވެއްޖެ ކަމުގަ ވާނަމަ، أصلح الله الظواهر، އޭނާގެ ބޭރުފުށުގެ ޢަމަލުތައް ރީތިވާނެ. އެތެރެފުށް އިޞްލާޙުވުމުގެ ޢަލާމާތަކީ ބޭރުފުށް ރީތިވުން. ބޭރުފުށް މިދެންނެވީ މީހާ ފެންވަރާ ރީތިވުމެއް ނޫން ހަމައެކަނި. ބޭރުފުށުގެ ޢަމަލުތައް، އޭނާގެ މުޢާމަލާތް، އޭނާގެ ބަހުރުވަ، އޭނާ އެހެން މީހުންނާ ކުރާ މުޢާމަލާތެއް، ތެދުވެރިކަން، ވަފާތެރިކަން، އަމާނާތްތެރިކަން، އޯގާތެރިކަން، ހަމްދަރްދީއާ ކުލުނު މީ ރިވެތި ސިފަތައް. މި ސިފަތައް ބޭރުފުށުން ރީތި ވާނީ އޭނާގެ އެތެރެފުށުގަ ރަނގަޅު ޢަޤީދާއަކަށް ރަނގަޅު އީމާންތެރިކަމެއް އޮވެއްޖިއްޔާ. އޭގެ މާނަޔަކީ އެތެރެފުށް ގޯސް މީހަކު ބޭރުފުށެއް ރަނގަޅެއް ނުވާނެ. ބައެއް މީހުން ބޭރުފުށް ގޯސްވެފާ ވެސް ބުނޭ ތިމަންމެގެ ނިޔަތް ރަނގަޅޭ، ތިމަންމެގެ މަޤްޞަދު ރަނގަޅޭ، ތިމަންމެން ހެޔޮ ނިޔަތުގަ ހެޔޮ ގޮތުގައި މިކަންކަން މި ކުރަނީ. އެކަމު ހެޔޮ ނިޔަތުގަ ހެޔޮ ގޮތުގަ އިޚްލާޞްތެރިކަމެއް އެތެރޭގަ އޮތްޖިއްޔާ، އޭނަގެ ބަހުރުވަޔާ، އޭނަ ކުރާ މުޢާމަލާތާ އެކަން ވެސް ހުންނާނެ ރީއްޗަށް. އެއީ އެތެރޭގަ އޮންނަ އެއްޗެއް ބޭރުފުށުން ޢާއްމު އުޞޫލަކުން ފެންނާނީ. އެތެރޭގަ ނެތް އެއްޗެއް ބޭރުފުށުން އުފައްދާގެން ދައްކާކަމަށް ވެއްޖިއްޔާ، އެއީ ޑްރާމާއެއް. އެ ނަގާނެ ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެ ވަގުތު ނިމޭއިރު އޭނަ ފަޟީޙަތްވާނެ. އެގޮތަކަށް އޭނަގެ ދެމިއެއް ނުހުރޭނެ. އެހެންވެގެން ޢިލްމުވެރިން އަޚްލާގުގެ ތަޢާރުފުގަވެސް ވިދާޅުވެފަވަނީ، ރިވެތި އަޚްލާގަކީ މީހާ އެ އަޚްލާގީ ސިފައެއް ބޭރަށް ނެރުމަށްޓަކާ، ފާޅުކުރުމަށްޓަކާ، ވިސްނާ ފިކުރު ކުރުމެއް ނެތި، ދިމާވާ ހާދިސާތަކާ ގުޅިގެން ޠަބީޢީ ގޮތުން އޭނަގެ ފަރާތުން ފާޅުވާ ކަންތައްތަކެއް. އޭގެ މާނަޔަކީ، އަޚްލާގު ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖާ، ބޭރުފުށުގެ މުޢާމަލާތް ރަނގަޅު މީހެއް ކަމުގަ، އަޚްލާގު ރަނގަޅު ސިފަތަކެއް ހުރެއްޖިއްޔާ، އޭނަގެ މުޢާމަލާތަކީ ޠަބީޢީ ގޮތުން ރަނގަޅު މުޢާމަލާތްތަކެއް. އެއީ އޭނަ މީހަކާ މުޢާމަލާތް ކުރާއިރުގަ، ތިމަންނަ މިފަހަރު މިކަމުގަ މީނާ މުޢާމަލާތް ކުރާނީ ރަނގަޅަށޭ، އެހެން ވިސްނާގެން ހަމަ ކަމާކަން ފަށާ ރަނގަޅަށް ކުރަން ގަސްތުކޮށްގެން ކުރާ ކަމެއް ނޫނޭ. އެއީ އޭނާއަކީ ރަނގަޅު މީހެއްވީމަ، އޭނާ ރަނގަޅަށް މުޢާމަލާތް ކުރަނީ. މިސާލަކަށް ބަސްމަގު ހުތުރު މީހެއް. އަސްލު ހަގީގަތުގަ ބަސްމަގު ހުތުރު މީސްމީހުން. އެއްވެސް މީހަކު ބޭނުންނުވޭ އޭނާގެ އަނބިދަރިން ކުރިމަތީގަ ބަސްމަގު ހުތުރުވާން. އެކަމަކު އާއްމުކޮށް އެކި ކަންކަމާ ގުޅިގެން ވިޔާނުދާ އެއްޗެހި ކިޔާ އުޅޭ މީހުން. ކުއްލިއަކަށް ގޭތެރޭގަ ދިމާވާ ކަންކަމާ ގުޅިގެން އޭނަގެ މައިންބަފައިން ތިއްބާވެސް ނުބައި އެއްޗެހި އެބަ ކިޔާ. އެއީ ޠަބީޢަތުގަ އޭނައަކީ ބަސްމަގު ހުތުރު މީހެއްވީމަ، އެއީ އޭނަގެ އަޚުލާގު އެއީ. އެ ޠަބީޢީ ގޮތުން ބޭރުވާ ރީތި މުޢާމަލާތްތައް ހުންނަންޏާ އެއީ އެތެރޭގަ ރަނގަޅު އަޚުލާގީ ސިފައެއް ހުރި. އަޚުލާގަކީ ހަދާގެން އުފައްދާގެން މީހުންނަށް ދެއްކޭނެ އެއްޗެއް ނޫން އޭނަގެ ފަރާތުން. އެކަން ކުރެވޭނީ ވަގުތީ ކަމެއްކަމުގަ އެކަން ވާނީ. އާއްމު އުސޫލަކަށް ނުވާ. ރުޅިއަންނަ ހިނދުގަ ހަމައިން ނައްޓާނެ، ޒުވާބު ކޮށްފިޔާ އަނގަ ހުތުރުވާނެ، މީހަކާ މުޢާމަލާތް ކޮށްފިޔާ ޚިޔާނާތްތެރިވާނެ. އެއީކީ އުފައްދާގެން މީހުންނަށް ދެއްކޭނެ އެއްޗެއް ނޫން ރިވެތި އަޚުލާޤު. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، إذا زكاك المزكون وأثنى عليك المثنون فإنما هو إلى جميل ستر الله ينظرون فلا تغتر. ވިދާޅުވަނީ، ތިބާއަކީ ރަނގަޅު މީހެއްކަމުގަ މީސްތަކުން ތަޒްކިޔާ ދިނަސް، ތިބާއަށް މީސްތަކުން ސަނާކޮށް ތަޢުރީފް ކުރިޔަސް، އެ ތަޢުރީފަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ކުރާ ފާފަތަކާ ތިބާގެ ހުރި ފޮރުވިފައިވާ އުނި ސިފަތައް އެކަލާނގެ ފޮރުއްވާ ދެއްވާފަ، ފޮރުއްވާ ދެއްވަން މީސްތަކުން ކުރާ ތަޢުރީފެކޭ. އެ ތަޢުރީފް ޙައްޤުވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ ތިބާގެ ރަނގަޅުކަމުގެ ތަޢުރީފެއް ނޫނޭ. ތިބާގެ ހަގީގަތަކީ ތިބާގެ ސިއްރިޔާތު. އެމީހުންނަށް ނޭނގޭ ސިއްރިޔާތުގަ ފޮރުވިފަ ފާފަތަކެއް ހުއްޓާ ވެސް، މީސްތަކުން ތިބާއަށް ކުރާ ތަޢުރީފަކީ ތިބާގެ ރަނގަޅުކަމުގެ ތަޢުރީފެއް ނޫނޭ. އެއީ ﷲ ތިބާ ފޮރުއްވާ ދެއްވާފަ، ފޮރުއްވާ ދެއްވުމަށް މީސްތަކުން ކުރާ ތަޢުރީފެކޭ. އެއީ އެކަން ޙައްޤުވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަގީގަތަކީ ތިބާގެ މުޢާމަލާތް، ތިބާ ކުރާ ކަންކަން. ޝޭޚް މުނައްޖިދް ޙަފިޡަހުﷲ ވިދާޅުވަނީ، ليس الخائف من الله الذي يبكي فيعصر عينيه. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހަކީ، ލޮލުން ކަރުނަ އޮހޮރާ ރޮއެ، އެ ކަރުނަތައް ފުހޭ މީހާއެއް ނޫނޭ. إنما الخائف، އެހެނެއްކަމަކު ހަގީގަތުގަ ﷲ ބިރުވެތިވާ މީހަކީ، من ترك ما اشتهى من الحرام وهو يقدر عليه، އެކަލާނގެ ޙަރާމް ކުރައްވާފަ ކަންތައްތައް ތެރެއިން އޭނާ އެކަމަކަށް ދަހިވެތިވާ، އޭނާ ކުރާހިތްވާ ކަންތައްތަކާ ކުރިމަތިލާފަ، އެކަންކަން ކުރުމުގެ ކުޅަދާނަކަން ލިބިފަވެސް ﷲ އަށްޓަކާ އެކަމުން މަނާވެގަންނަ މީހާ އޭ އަސްލު ތަޤްވާވެރި މީހަކީ. މާނަޔަކީ، މީހާގެ ނަފްސު އެކަމަކަށް ދަޢުވަތު ދެމުންދާ ހިނދުގަ، އެކަން ނުކުރާ ފަދަ އެހެން ސަބަބެއް ނެތް، މީހުންނަކަށް ނުފެނޭ. އޭނަ ހުރީ ސިއްރިޔާތުގަ، މީހަކު ހުރެއްޖާ މީހަކަށް ފެންނާތީ ދޫކޮށްލަފާނެ. ނަފްސު އެކަމަށް އެބަ އެދުންވެރިވޭ. އެކަން ކުރުން މަނާވާ އެއްވެސް ކަހަލަ އިތުރު މާއްދީ ސަބަބެއް ނެތް. އެ ހުރިހާ ސަބަބުތަކާ އެކުވެސް، ﷲ އަށްޓަކާ ބިރުވެތިވާ މީހާ އޭ އަސްލު ހަގީގަތުގަ ތަޤްވާވެރިއެކޭ. އެ ފާފަ އެގޮތުގަ ދޫކޮށްލާ މީހާ. އެހެންވެގެން ޅެންވެރިޔާ ވިދާޅުވީ، إذا خلوت بريبة في ظلمة والنفس داعية إلى الطغيان فاستحي من نظر الإله وقل لها إن الذي خلق الظلام يراني. ﷲ ޙަރާމް ކުރެއްވި ކަމެއްގަ ތިބާ ކަނު އަނދިރީގަ އެކަހެރިވާ ހިނދުގަ، إذا خلوت بريبة في ظلمة، ﷲ ޙަރާމް ކުރެއްވި ކަމެއްގަ ކަނު އަނދިރީގަ އެއްވެސް މީހަކަށް ނުފެންނަ ތަނެއްގަ ތިބާ އެކަހެރިވާ ހިނދުގަ، والنفس داعية إلى الطغيان، ތިބާގެ ނަފްސު އެ ފާފަޔަކަށް އަރާގަތުމަށް އެތެރެއިން ގޮވާ ދަޢުވަތުދީ އެކަމަށް ބާރުއަޅާ ދަހިވެތިކަން އަންނަ ހިނދުގަވެސް، فاستحي من نظر الإله، އިލާހުގެ ބެއްލެވުމަށް ތިބާ ލަދުވެތިވާށޭ. وقل لها، އަދި އެ ނަފްސަށް ބުނާށޭ، އެ ފާފައިން އަރާގަތުމަށް ދަހިވެތިވެފައިވާ، އެ ނުބައިކަމަށް އަރާގަތުމަށް ތިބާގެ ނަފްސަށް އަންގަމުންދާ ނަފްސަށް މުޚާޠަބުކޮށް ބުނާށޭ. فاستحي من نظر الإله وقل لها إن الذي خلق الظلام يراني. ހަމަ ކަށަވަރުން އެ އަނދިރިކަމުގަ ތިބާ ވަންހަނާވެފައިވާ، ތިބާ އަނދިރިކަން އުފެއްދެވި އިލާހު ތިބާ އެބަ ބައްލަވާ ވޮޑިގެންވޭ. އެއީ ތަޤްވާގެ މަޤާމަކީ. އިންސާނާގެ އަސްލު ހަގީގަތަކީ، ފާފަޔަކާ އިންސާނާ އެކަހެރިވެ، އެ ފާފައެއް ކުރުން މަނާވާ އެއްވެސް ސަބަބެއް ނެތި، އެކަމަށް ކުޅަދާނަކަން ލިބިގެންވާ ޙާލުގައިވެސް، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާގެ ބެއްލެވުމަށް ލަދުވެތިވެ، އެކަލާނގެ ޓަކާ އެ ފާފައިން އެއްކިބާވާ މީހާ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، فلا تجعل الله أهون الناظرين إليك. ތިބާޔަށް ބަލާ ފަރާތްތަކުގެ ތެރެއިން އެ ފަރާތެއްގެ ބެލުމާ މެދުގަ އެންމެ ފަރުވާލެއް ނެތް ފަރާތަކީ ﷲ ގެ ބެއްލެވުން ކަމުގަ ނުހަދާށި. ތިބާގެ ރަޙްމަތްތެރިޔަކު ބަލަނީ ފާފަޔަކަށް އަރައެއް ނުގަނޭ. ތިބާގެ މައިންބަފައިންނަށް ފެންނަ ހިސާބުގަ ފާފަޔަކަށް އަރައެއް ނުގަނޭ. މުދައްރިސަކަށް ފެންނަ ހިސާބުގަ ފާފަޔަކަށް އަރައެއް ނުގަނޭ. އަދި ކީއްތަ އާދައިގެ މަގުމަތީ އުޅޭ މީހަކަށް ފެންނަ ހިސާބުގަވެސް ފާފަޔަކަށް އަރައެއް ނުގަނޭ. އެކަމަކު މި ހުރިހާ ލޯތަކުން ކެހި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެއްލެވުން އޮންނަ ޙާލުގަވެސް އެ ބެއްލެވުމަކަށް ފަރުވާލެއް ނެތި ތިބާ ފާފައިން އަރާ ނުގަންނާށޭ. އެހެންވީމަ އޭގެ މާނަޔަކީ އެ ހުރިހާ ފަރާތްތަކެއްގެ ބެލުން ތިބާޔަށް ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. އެކަމު ރައްބުގެ ބެއްލެވުން ތިބާގެ ކުރިމަތީގަ މުހިއްމު ކަމަކަށް ނުވީމަ، އެ އެކަހެރިވާ ޙާލަތުގަވެސް އޭނާ އެ ފާފަޔަކަށް އަރާގަންނަ. އެހެން އިންސާނާގެ ހަގީގަތަކީ އޭނަ އޭނާގެ ރައްބާ ކުރާ ސިއްރު މުޢާމަލާތް، ސިއްރިޔާތުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރަނީ، "ولمن خاف مقام ربه جنتان." އޭނާގެ ވެރިރަސްކަލާނގެއާ ބައްދަލުވާ މަޤާމަށް ބިރުވެތިވެއްޖެ މީހާ، އޭނަ ދެ ސުވަރުގެ ހުއްޓޭ. އެ މަޤާމަށް ބިރުވެތިވާ މީހާ، އެކަހެރިވެފަ ޙާލުގަވެސް ހެޔޮކަމެއް މެނުވީ އޭނާ ނުކުރާނެ. ހަމަ އެއާއެކު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ މީހަކު، އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ، އަޅުގަނޑުމެން ކުރާ ފާފަތަކާ އެކުގަވެސް އެކަލާނގެ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވުން ކަމުގަ ވީމާ، އަޅުގަނޑުމެން ވެގެން ނުވާނެ، އަޅުގަނޑުމެން ފަދަ މުސްލިމް އަޚުން ފަރާތުން ފެންނަ، އަޅުގަނޑުމެން ދަންނަ ފާފަތައް އަޅުގަނޑުމެން ފަޟީޙަތްކޮށްގެން. އަޅުގަނޑުމެންގެ ޢައިބުތައް ފޮރުވަން އަޅުގަނޑުމެން ލޯބިކުރާ ފަދައިން، އަޅުގަނޑުމެން ހިތުގަ ލޯބި އޮންނަން ޖެހޭނެ، އަޅުގަނޑުމެން ފަދަ މުސްލިމް އެހެން އަޚުންގެ ފާފަތައް ވަންހަނާ ކުރުން ވެސް. އެ ފާފަތައް އަޅުގަނޑުމެން ފަޟީޙަތްކޮށްގެން ނުވާނެ. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި، "لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه." ތިބާމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު ހަގީގަތުގަ އީމާންވި ކަމުގަ ނުވާނެ، އޭނާގެ ނަފްސަށް އެ އެދޭ ހެޔޮ ކަންކަން ތިބާގެ އަޚާޔާ މެދު އެދިއްޖައުމަށް ދާންދެން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުގަނޑުމެން ކަމެއް މީހަކު ފަޟީޙަތް ކުރާކަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަޚާވެސް ބޭނުމެއް ނުވާނެ އޭނާ ކަންކަން އަޅުގަނޑުމެން ފަޟީޙަތް ކުރާކަށް. އަދި ކިއެއްތަ އެފަދަ ފަޟީޙަތެއް ކުރުމުގަ އިންސާނަކު ހުންނަން ފަށާފިޔަ ﷲ އޭނަ ފަޟީޙަތް ކުރައްވާނެ. "من ستر مسلما ستره الله في الدنيا والآخرة." ޙަދީޘްގަ ބަޔާން ކުރާފަވަނީ، މުސްލިމެއްގެ ޢައިބުތައް ފޮރުވާފި މީހާ ﷲ އޭނާގެ ޢައިބުތައް ފޮރުވާދެއްވާނެ ދުނިޔޭގަސް އުޚްރަވީ ޙަޔާތުގަވެސް. އޭގެ އަނެއްކޮޅުން މުސްލިމެއްގެ ކަންކަން ފަޟީޙަތް ކުރަން ފަށާފިޔަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ފަޟީޙަތް ކުރައްވާނެ. އޭނަ ގޭތެރޭ ފިލާ އޮތަސް. ހަމައެކަނި އަޅުގަނޑުމެންނަށް މީހެއްގެ ހުރި ނުބައިކަމަކާ ނޭއްގާނީ ކަމެއްގެ ވާހަކަ މި ދެއްކެނީ، އިސްލާމީ ޢަޤީދާޔާ، އިސްލާމީ އަޚްލާޤިއްޔާތާ، އިސްލާމް ދީނުގެ ޝަރުޢީ މަސްލަހަތަށް މީސްތަކުންނަށް އެ ޢަޤީދާގެ ސަބަބުން، ނުވަތަ އެ ފިކުރެއްގެ ސަބަބުން، ނުވަތަ އެ މަޒްހަބެއްގެ ސަބަބުން، އަޅުގަނޑުމެން ދީނުގެ ޢަޤީދާޔާ، ދީނަށް، ދީނީ ކަންކަމަށް އަންނަ ނުރައްކަލެއް އޮވެއްޖިއްޔާ، އެ ޟަރޫރަތު ނިޔާކުރާ މިންވަރަކަށް އެ ވާހަކަ ދެއްކުން ހުއްދަވާނެ. އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންގެ ހޮޅުއަށިތަކާ ޖޯލިފަތިފަތީގަ ދެކެވޭ ޢާއްމު ވާހަކަޔަކަށް ހަދާގެން ނުވާނެ، އަޅުގަނޑުމެން ފަދަ އަނެއް މުސްލިމުން ފަޟީޙަތް ކުރުން. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ކަލެއްކަމަށް އަޅުގަނޑުމެން އީމާންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކިބާގަ ހުންނަން ޖެހޭނެ އަސަރެއް އެއީ، ﷲ އެ ފާފަތައް އަޅުގަނޑުމެން ކިބައިން ފަޟީޙަތް ނުކުރައްވާ، ވަންހަނާ ކުރައްވަން ލޯބި ކުރާ ފަދައިން، އަޅުގަނޑުމެންގެ އަނެއް އަޚުންނާ ދޭތެރޭގަސް އަޅުގަނޑުމެން އެ ލޯބި ކުރަން ޖެހޭނެ. އެމީހުންގެ ފާފަތައް އެކަލާނގެ ފުއްސަވާ ދެއްވުމުގެ ހެޔޮ ނިޔަތުގަ އަދި އަޅުގަނޑުމެންގެ ފާފަތައް އެކަލާނގެ ފަޟީޙަތް ނުކުރައްވާ ރައްކާތެރި ކޮށްދެއްވުމުގެ ނިޔަތުގަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ހަމަ އެއާއެކުގަ މި އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތާ މެދުގަ އުއްމީދު ކަނޑާ ނުލާނެ. އެކަލާނގެއާ އަބަދާ އަބަދު ކުއްތަންވުމުގެ މަގެއްގަ އޭނަ ހުންނާނެ. އެކަލާނގެއީ ފާފަ ފުއްސެވުމުގަ ތަނަވަސްވެ ވޮޑިގެންވާ އިލާހުކަން ޤަބޫލު ކުރާތި. އައްނަޖްމު ސޫރަތުގެ 32 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، "إن ربك واسع المغفرة." ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ ފާފަ ފުއްސެވުން ތަނަވަސްވެގެންވާ ރަސްކަލާނގެ. ތަނަވަސްވެގެންވާ ރަސްކަލާނގެ. އަބޫ ސަޢީދު އަލް-ޚުދްރީ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، "إن الشيطان قال." ހަމަކަށަވަރުން ޝައިޠާނާ ބުންޏޭ، "وعزتك يا رب." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބްކޮށް، އިބަ އިލާހުގެ ޢިއްޒަތްވަންތަކަން ގަންދީ ބުނަމޭ، "لا أبرح أغوي عبادك ما دامت أرواحهم في أجسادهم." އެބައިމީހުންގެ ހަށިތަކުގަ އެބައިމީހުންގެ ފުރާނަ ހިނގަހިނގާ ހުރިހާ ހިނދަކު، އިބަ އިލާހުގެ އަޅުތަކުން މަގުފުރެއްދުމުގަ ތިމަންނަ ދޫނުކުރާ ހުށި. އެމީހުންގެ ފުރާނަ، އެމީހުން ހަށިގަނޑު ތެރޭގަ ހިނގަހިނގާ ހުރި ހިނދަކު، އިބަ އިލާހުގެ އަޅުތަކުން މަގުފުރެއްދުން ކުރާ މަސައްކަތް ތިމަން ހުއްޓާނުލާ ހުށި. އޭ ތިމަންނަގެ މަސައްކަތް، ﷲގެ ޢިއްޒަތްވަންތަކަން ގަންދީ. ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބުކޮށް މިހެން މި ދަންނަވަނީ. قال الرب، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، وعزتي، ތިމަން ރަސްކަލާނގެ ޢިއްޒަތްވަންތަކަމާ، وجلالي، ތިމަން ރަސްކަލާނގެ މަތިވެރިވަންތަކަން ގަންދީ ވަޙީ ކުރައްވަމޭ. لا أزال أغفر لهم ما استغفروني. އެބައިމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމުގައި ދަންނަވާހާ ހިނދަކު، އެބައިމީހުންގެ ފާފަތައް ފުއްސެވުމުގަ ތިމަން ރަސްކަލާނގެ ދެމިވޮޑިގަންނަވާހުށި. އެހެންވީމަ އެކަލާނގެ އަޅުގަނޑުމެން ޙާލަތު ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުމެންގެ މައްޗަށް ހުރި ޝައިޠާނާގެ ގަދަކަން ވެސް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އިމްތިޙާނަށް އެކަލާނގެ ލައްވާފަ. އެހެންވީމަ އެ ވަސްވާސްތަކުގަ ބައެއްފަހަރަށް އިންސާނާ ޖެހޭނެ. ވަސްވާސްތަކަށް ބައެއްފަހަރަށް އިންސާނާ ހެއްލޭނެ. އެހެން ނަމަވެސް، އެހެން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، އެބައިމީހުން ތި ޝައިޠާނާއަށް ހެއްލިގެން އަދި ކަމެއް ކުރެވުނަސް، އެމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދޭހާ ހިނދަކު، ފާފަ ފުއްސެވުމުގަ ތިމަން ރަސްކަލާނގެ ދެމިވޮޑިގަންނަވާ ހުށީމޭ. އެބައިމީހުން ތިމަން ރަސްކަލާނގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ހުށީ. އެހެން އަޅުގަނޑުމެން މި އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވާން ޖެހެނީ އަބަދާ އަބަދު އެ އުއްމީދުގަ، އެ ހެޔޮކަމުގަ، އެ ހެޔޮކަމުގެ ބޭނުން ހިފާ، އެކަލާނގެއާ ލޯބިވެ، އެކަލާނގެ ޙަޟްރަތުގަ، އެކަލާނގެ ޙަޟްރަތަށް ގާތްވެ، އަޅުގަނޑުމެން ކުރެވޭ ފާފަތައް އެއީ އެކަލާނގެ ކުއްތަންވުމުގެ ވަސީލަތެއްކަމުގަ ހަދާ، އަބަދާ އަބަދު އިސްތިޣްފާރުކޮށް، އެ އިސްތިޣްފާރުގަ ދެމިތިބޭ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހެނީ. އިރާދަކުރެއްވިއްޔާ ފިލާވަޅުގެ ބާކީ ބައި މާދަމާރޭ އަޅުގަނޑުމެން ނިންމާލާނަން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.